나는 기요에라고 한다. 신슈의 골짜기 마을 미도리야마라 불리던 곳에서 태어났다. 우리 집은 뽕나무 5줄과 누에방 하나, 초가지붕이 내리깐 작은 집 있었다. 겨울이면 이로리에서 연기가 오르고 여름이면 매미가 눈꺼풀 뒤에서 울었다. 내가 19이 되던 해 마을의 밤에는 여전히 어둠이었고 그 어둠은 우리에게 길과 방식 그리고 마음의 비밀을 열어 보였다. 어른들은 그것을 오래된 풍습이라 불렀다. 요바이. 그러나 우리 집에서는 더 단순하게 말했다. 밤걸음. 그리고 반드시 덧붙였다. 밤걸음은 여자의 허락이 없으면 길이 막힌다. 어머니 오하루는 나에게 이불의 가장자리에서 손을 쳐내는 법을 먼저 가르쳤다. 손등으로 탁, 손목으로 딱. 싫다는 말은 말보다 빨라야 한다고. 등롱의 불을 반쯤 가리고 문지방 옆 곰솔기름 냄새를 희미하게 풍기면 그것이 내 마음의 신호가 된다고도 했다. 불빛이 반이면 아직 반 걸음만, 불빛이 꺼지면 돌아가라는 뜻이야. 어머니는 내 머리칼에 비녀를 꽂아주며 말했다. 내 밤은 네가 쥔다. 그해 초여름 첫 발자국 소리가 왔다. 장독대 사이로 돌이 굴러가듯 사뿐한 발소리였다. 대문 앞 나무딸랑이가 2번 흔들렸다. 다이스케였다. 가을 아래에서 물고기를 잡던 청년, 햇빛을 오래 마신 등 피부가 구릿빛이던 사람. 그는 문을 열지 않았다. 문틈에서 낮게 말했다. 기호에 등불이 반이야. 절반만 말해도 돼? 나는 불심지를 더 낮추었다. 절반의 말이라도 듣고 싶으면 그날 밤 우리는 한 이불에 눕지 않았다. 나는 내 얘기를 절반만 했다. 누에가 고치를 트는 소리, 어머니의 손등 주름, 어릴 때 잃어버린 푸른 유리구슬 이야기. 다이스케는 바닷가 얘기를 절반만 했다. 갯바위에서 깨진 발톱, 비 내린 날의 고요, 아직 사오지 못한 홋카이도의 칼에 대한 꿈. 그는 돌아갈 때 내 문 앞에 작은 비단실 꾸러미를 두고 갔다. 누에실처럼 가늘고 반짝였다. 2번째 밤걸음은 류노스케였다. 대장장이의 아들, 뼈대가 넓고 말끝이 까끌까끌한 남자. 그는 문지방을 넘기 전에 물었다. 불이 반이면 내가 반만 들어도 되나? 나는 웃었다. 발끝만. 그는 이불의 모서리에 잠깐 앉아 굳은 살 베인 손을 보여주었다. 불길과 쇠의 말은 거칠어도 사람에게는 조심하려고. 그 말이 마음에 남았다. 그의 손은 무거운 쇠를 들던 만큼 무거웠지만 나를 지날 때는 참을성 있었다. 류노스케는 돌아가며 굵은 못 하나를 주었다. 언젠가 문을 다시 고칠 때 쓰라고. 3번째로 온 이는 소웨이였다. 나무를 깎는 목공, 빗소리를 듣는 귀가 밝은 사람. 그는 문 밖에서만 서성였다. 소나기 내리던 밤, 빗방울이 기와를 두드릴 때 그는 타닥타닥 비에 박재 맞춰 문살을 가볍게 두드렸다. 들어가지 않아도 돼. 비 얘기만 하고 갈게. 그는 밤새 빗소리에 섞인 새들의 울음을 구분해 주었다. 비 사이에 숨은 소쩍새, 뒷산 장대비의 무너진 길의 냄새, 젖은 삼나무의 향기. 아침이 되었을 때 내 머리맡에는 잘 다듬은 나무빗이 놓여 있었다. 둥글고 따뜻한 촉감이었다. 그 무렵 마을 사람들은 오본 준비로 분주했다. 종이등을 접고 조상들의 혼을 맞을 오이와 가지로 말이랑 소를 만들었다. 나는 오스미와 함께 강가에서 연꽃 줄기를 따며 수군거렸다. 오스미는 늘 소문을 먼저 들었다. 기요에 다이스케는 배를 살 거래. 바다로 갈지도 몰라. 바다? 내 목소리가 낮게 울렸다. 그럼 밤걸음은 끝이겠네.
오스미가 피식 웃었다. 밤걸음은 늘 다른 발자국으로 계속돼. 넌 예쁘고 말도 단단하지. 하지만 마음이 흔들릴 땐 불을 끄는 걸 잊지 마. 흔들림은 대체로 여름밤처럼 갑작스럽다. 장마가 끝난 어느 밤, 낯선 발소리가 문 앞에 섰다. 술 냄새가 문틈으로 들어왔다. 이름이 고로였던가. 장터에서 봤던 웃음이 너른 사내였다. 그는 문을 억지로 밀었다. 나는 손등으로 탁, 손목으로 딱. 그의 손목을 쳐냈다. 여긴 길이 아니오. 나는 등롱에 불을 껐다. 한순간 어둠이 우리 사이를 가렸다. 그가 낮게 중얼거렸다. 밤은 모두에게 열려 있지 않나. 아니, 나는 똑바로 말했다. 밤은 내게 속해. 그리고 나는 당신을 들이지 않아. 마당에서 개가 2번 짖고 이웃집 어머니의 기침소리가 났다. 그는 침묵하다가 물러났다. 다음 날 마을 어른 도예몬이 나를 불렀다. 네가 잘했다. 불을 끄는 건 말보다 빠른 퇴짜지. 요바이는 서로의 마음과 규칙이 먼저야. 그의 목소리는 오래된 나무처럼 안정되어 있었다. 오봄 밤에는 강물에 흘리는 등불 사이로 조상들의 숨이 지난다 믿었다. 우리 가족도 작은 등불을 띄우며 아버지를 불렀다. 아버지는 누에를 너무 사랑한 사람이었고 비 내리는 날이면 누에 방 문을 열어 가만히 귀를 기울이곤 했다. 스스, 스스, 고치가 완성되어 가는 숨. 나는 강물에 떠있는 등불을 보며 조용히 빌었다. 나의 밤이 나의 것이길. 누군가와 내 삶을 함께 묶게 되더라도 내가 고른 끈으로 묶이길. 다이스케는 몇 번 더 왔다. 그의 발소리는 늘 물의 냄새를 데려왔다. 그는 내게 말했다. 기호에 나는 배를 사려는 생각을 접었어. 바다는 사람을 크게 만들지만 나를 자꾸 멀리 데려가려고 하거든. 나는 웃으며 빛을 보여주었다. 소에이가 준 거야. 다이스케는 잠시 말이 없었다. 내 머리에는 어떤 빛이든 잘 어울려. 그의 질투는 물빛처럼 깊고 투명했다. 그 밤 우리는 처음으로 서로의 입을 가장자리를 가까이 했다. 말보다 느린 숨보다 더 솔직한 침묵이 있었다. 그러나 마지막에 나는 그에게 속삭였다. 내 밤은 아직 반이야. 그는 고개를 끄덕였다. 네가 불을 환히 켤 때까지 기다릴게. 그리고 어느 새벽 비가 개고 산이 새 것처럼 서 있던 날 소에이가 왔다. 기호에 그의 목소리는 나무의 결처럼 나긋했다. 네가 준 빛을 나는 매일 갈아보았어. 손에 꼭 맞추려고. 우리 삶도 그렇게 다듬을 수 있을까? 나는 그의 손을 어루만졌다. 대장간의 불에 그을린 손도 강가에 냄새를 지닌 손도 아닌 나무를 오래 쥐었던 손. 결이 살아있고 더듬으면 안심이 되는 손. 그날 아침 내 등롱의 불은 스스로 환해졌다. 내가 스스로 올린 불이었다. 그의 가을 나는 몸이 변하는 것을 느꼈다. 누에방에서 고치가 터지는 소리와 함께 나도 다른 껍질을 벗는 중이었다. 어머니는 말없이 내 손을 잡았다. 누구의 아이냐고 묻지 않을게. 누가 아버지가 되기로 마음먹었는지를 묻고 싶어. 나는 창밖에 뽕잎을 바라보았다. 바람에 인맥이 살짝 들렸다. 소에이. 내 목소리는 작았지만 확실했다. 어머니는 고개를 끄덕였다. 그럼 그에게도 너의 불을 보여주자. 소에이가 우리 집으로 정식으로 왔을 때 마당에 장독대는 햇빛을 깊이 받아 윤이 났다. 어머니는 매실장아찌를 꺼내고 나는 새로 짠 고치실을 작은 상자에 놓았다. 도예몬 영감이 증인이 되어 우리는 술을 3잔 나눴다. 첫 잔은 내 밤을 지키기 위해,
둘째 자는 그의 손을 믿기 위해, 셋째 자는 함께 새벽을 맞기 위해. 소헤이는 무릎을 꿇고 말했다. 나는 너의 문을 억지로 열지 않을 거야. 다만 네가 열어줄 때 내가 먼저 들어가는 사람이 되고 싶다. 어머니가 웃었다. 말로 이미 들어왔다. 류노스케는 소식을 듣고 대장간 앞에서 나를 불렀다. 축하해. 그의 얼굴에는 그을린 미소가 있었다. 문을 다시 고칠 일이 있으면 날 불러. 그는 주머니에서 오래 만지작거린 못을 꺼내 내게 건넸다. 언젠가 살다 보면 문이 수없이 걸리고 닫히지. 그때 이 못 하나가 마음을 붙잡아 줄지도 몰라. 나는 두 손으로 받았다. 고맙고 미안해. 그는 고개를 저었다. 밤길은 누구에게나 나 있었다. 네가 고른 길을 내가 욕할 수 없지. 다이스케는 강가에서 나를 만났다. 바람이 물결을 뒤집어 놓아 빛이 반짝였다. 그는 한동안 말없이 물수제비를 뜨다가 내 눈을 보았다. 너에게 바다 얘기를 절반만 했었지. 나는 고개를 끄덕였다. 이제 나머지를 말해줄래? 그는 얕게 숨을 쉬었다. 바다는 널 데려갈까봐 무서웠어. 내가 발을 떼면 돌아오지 못할까봐. 그의 눈동자에 슬픈 물빛이 번졌다. 하지만 너는 나 없이도 잘 헤엄칠 거야. 네 밤을 지키는 법을 아는 사람은 낮도 지키니까. 나는 그의 손을 잠깐 잡았다. 물고기를 잡는 손이어도 사람을 놓는 법을 아는구나. 그는 웃었다. 놓는 것도 잡는 것만큼 어렵더라. 임신의 달들이 시작되자 내 몸은 누에방처럼 따뜻해졌다. 냄새에 민감해졌고 밤마다 아이가 물결처럼 움직였다. 소혜이는 나무를 깎으며 자주 중얼거렸다. 문턱을 낮춰야 걸음이 부드러워. 석가래를 조금 더 기울여야 빗물이 고이지 않아. 그의 말은 집을 향하지만 내 마음에도 닿았다. 우리는 작은 집을 조금씩 바꾸었다. 누에방 옆에 아이의 자리를 마련하고 장독대 그늘 하나를 아이를 씻길 수 있도록 비워두었다. 어머니는 매일 새 벼룻돌에 팥을 갈며 노래를 했다. 낮게 뱃속 아이도 들을 수 있을 만큼 부드럽게. 하지만 마을의 입은 늘 쉬지 않았다. 오스미가 와서 어깨를 치며 속삭였다. 사람들이 말해하에 누구의 아이인지. 나는 웃으며 대답했다. 나의 아이. 오스미는 입술을 삐죽였다. 그건 모두가 하는 말이야. 네가 고른 남자를 존중해. 하지만 누군가는 시샘할 거야. 나는 그녀의 눈동자에 잠깐 그림자를 보았다. 오스미의 밤은 어땠을까? 그녀는 가끔 장터의 상인과 웃고 저녁마다 홀로 우물가에서 오래 머물렀다. 그 눈빛 속에 묶여있지 않은 끈 하나가 있었다. 가을 끝자락 나는 딸을 낳았다. 아주사라고 이름 지었다. 등불 아래에 첫 울음이 터졌을 때 소혜이는 내 손을 잡고 숨을 함께 길게 내쉬었다. 나무가 새로 자랄 때 나는 소리 같아. 그는 떨리는 목소리로 말했다. 어머니는 고개를 끄덕였다. 나도 너를 낳았을 때 비 오는 소리와 내 울음이 겹쳐 들렸지. 아주사의 손가락은 누에실보다 가늘고 손바닥은 따뜻했다. 나는 아이의 귀에 속삭였다. 밤이 무서울 때도 있을 거야. 하지만 너는 밤의 주인이다. 그해 겨울 마을에 눈이 깊었다. 눈발은 이웃과 우리 사이의 말들을 묻어주기도 했지만 때로는 고요를 너무 느려서 남의 마음 소리까지 들리게 했다. 어느 날 밤 장터에서 술 취한 이들이 내 문 앞을 떠들며 지나갔다. 요즘은 밤걸음이 죄라던가. 아니지, 옛날부터 규칙이 있었지. 그 여자는 규칙을 잘 안다더라. 웃음소리가 뾰족하게 꽂혔다.
소혜이는 가만히 내 어깨를 감쌌다. 문은 우리가 안에서 닫으면 돼. 그의 말은 벽이 되어 내 등을 지탱했다. 봄이 오자 류노스케가 집으로 와 석가래를 살폈다. 지난번 눈이 무거웠지. 여길 더 튼튼히 해야겠어. 그는 말없이 일했다. 목덜미로 땀이 흘렀다. 작업을 마치고 돌아가려 할 때 아주사가 아장아장 기어와 그의 다리에 매달렸다. 류노스케는 한참 멈추더니 곧 무릎을 꿇어 아이와 눈을 맞췄다. 무겁다. 그는 장난스레 말했다. 아주사는 깔깔 웃었다. 그 웃음소리 위로 오스미가 대문 밖에서 우리를 보고 있었다. 그 눈빛은 해빙기 얼음처럼 불안정했다. 여름엔 강가에서 아이를 씻겼다. 소혜이는 나무통에 물을 길어와 햇볕에 데웠다. 아주사는 물을 손으로 때리며 웃고 나는 물 위로 그림자가 흐르는 것을 바라보았다. 어머니가 물었다. 너는 내 밤을 지키면서도 낮을 가꾸는 법을 배웠구나. 나는 고개를 끄덕였다. 밤이 길어질수록 낮에 그릇이 커져야 하더라. 어머니는 장독대 뚜껑을 슬쩍 열었다 닫으며 중얼거렸다. 간장은 숨 쉬는 소리가 있어. 살림도 그래. 숨을 쉬게 해줘야 해. 그해 가을, 소혜이의 어머니 오키오가 우리를 찾아왔다. 엄격한 눈과 얇은 입술, 검은 기모노를 항상 단정히 여민 여인. 그녀는 아주사를 보고도 표정이 크게 바뀌지 않았다. 다만 아이의 손바닥을 오래 살폈다. 따뜻하네. 그녀는 나지막이 말했다. 아이의 따뜻함이 집안에 들어왔구나. 그러곤 나에게 물었다. 내 밤은 이제 누구와 나누니? 나는 숨을 고르고 정면으로 대답했다. 이 집의 불은 소혜이가 함께 지키고 내 손으로 켭니다. 그녀는 조용히 고개를 끄덕였다. 그럼 나는 괜한 말을 하지 않지. 시간은 밥을 지을 때처럼 조심스럽게 흘렀다. 나는 다시 아이를 가졌다. 이번엔 아들이었다. 시게루. 시게루가 태어나던 밤, 바람이 지붕을 넘어갔고 눈은 오지 않았지만 공기에는 눈의 냄새가 섞여 있었다. 소혜이는 한 손으로 내 손을, 다른 한 손으로 등롱의 불심지를 잡았다. 불이 흔들리면 안 돼. 그는 내내 같은 소리로 중얼거렸다. 아들이 첫 울음을 터뜨렸을 때 아주사는 깜짝 놀라 울음을 터뜨렸다가 이내 동생의 볼을 톡 건드렸다. 나는 두 아이를 양팔에 안고 오래된 집에 숨결을 들었다. 이 집은 이제 네 개의 숨을 품고 있었다. 그 즈음 다이스케가 마지막으로 우리 집을 찾아왔다. 그는 문에 손을 얹고 오래 서 있었다. 소혜이가 먼저 문을 열었다. 두 남자는 서로 눈을 보고 아무 말 없이 허리를 숙여 인사했다. 다이스케가 내게 작은 청자 반지름 접시를 내밀었다. 선물이야. 돌아와도 되는 날이 있더라도 돌아오지 않는 게 나을 때가 있지. 그의 목소리는 물속 모래처럼 가라앉아 있었다. 나는 접시를 받아 장독대 옆에 두었다. 그날 밤 나는 창문을 열고 강 쪽 바람을 들였다. 바람은 더 이상 남의 발자국이 아니었다. 우리 집의 밤이었다. 가을 축제날 마을은 등불과 북소리로 가득 찼다. 아이들은 사탕을 물고 뛰고 남자들은 가마를 들고 신사를 돌았다. 그날 밤 오스미가 내게 다가왔다. 기요해. 그녀의 눈동자는 눈물과 불이 함께 있었다. 나는 밤마다 문지방에 앉아 있었어. 누구도 오지 않는 밤이 많았지. 너를 시샘했어. 나는 그녀의 손을 잡았다. 밤이 오지 않으면 등불을 낮추는 법을 가르쳐 줄게. 오스미는 웃으며 눈물을 훔쳤다. 너는 늘 네 밤을 잘 지키더라. 그래서 네 낮도 아름다워. 그녀는 돌아서며 속삭였다.
네가 부럽다. 겨울이 오기 전 우리는 마당에 돌을 다시 놓았다. 아이들이 넘어지지 않게 길을 넓혔다. 류노스케가 와서 못을 받고 소헤이가 석가래를 살폈다. 어머니는 매실을 뒤집고 나는 아주사와 시게루를 번갈아 안았다. 그날 저녁 나는 문지방에 앉아 오래 어둠을 보았다. 아주사가 내 무릎에 머리를 대고 물었다. 엄마, 내 아빠는 누구야? 나는 아이의 머리카락을 넘겼다. 아빠는 너를 안아준 사람, 네 밤에 등불을 켜주고 내 낮에 그늘을 만들지 않는 사람. 아주사는 눈을 깜빡였다. 그럼 우리 집에는 아빠가 몇 명이야? 나는 잠시 웃었다. 한 명. 하지만 네가 사랑받은 손은 여러 개야. 아이는 그 답에 만족하는 듯 눈을 감았다. 그 밤 나는 천천히 불을 줄이고 한참 지나 다시 불심지를 올렸다. 내 밤은 여전히 내 것이었다. 나는 지금 60이 넘었다. 내 머리칼 사이로 흰 실이 여럿 돋아났다. 장독대의 그늘은 더 깊어졌고 강물은 여전히 같은 방향으로 흐른다. 달라진 것이 있다면 마을에는 전깃불이 켜지고 밤이 완전히 어둡지 않다는 것. 밤걸음의 발자국은 이제 거의 들리지 않는다. 젊은 사람들은 도시로 나가거나 신식 혼례를 한다. 나는 그 변화가 서운하지 않다. 밤은 여전히 각자의 것이고 불을 켜는 법은 시대마다 다를 뿐이니까. 아주사는 23세 마을 박 실공장으로 나갔다. 그 아이는 내 어린 날을 닮았다. 고집이 있고 누구에게도 자신의 문을 쉽게 열지 않는다. 떠나던 날 그녀는 나에게 물었다. 엄마, 나도 내 밤을 지킬 수 있을까? 나는 오래된 빗을 그녀의 손에 쥐어주었다. 소헤이가 다듬어준 그 나무빗. 빛처럼 네 마음도 매일 가라. 너의 손에 꼭 맞도록. 아주사는 웃었다. 도시에 가면 밤이 너무 밝대. 밝은 밤에도 사람의 마음은 등롱이 필요해. 나는 그녀의 이마를 짚었다. 네가 불심지를 올리고 내리는 법을 잊지 않는다면 어디서든 괜찮아. 시게루는 산을 좋아하는 아이가 되었다. 15이 되던 해 그는 나와 함께 뒷산을 넘다가 물었다. 어머니, 내 친구가 묻더라고요. 아버지가 누구냐고? 나는 웃으며 그의 어깨를 두드렸다. 너는 아버지가 둘일 수도 셋일 수도 있는 세상에서 자라났지. 하지만 네가 아버지로 부르는 사람은 한 명이야. 너의 이름을 부르고 네가 잠들 때 이불 가장자리를 덮어준 사람. 시게루는 고개를 끄덕였다. 나는 소웨이 아버지를 아버지라고 부를래요. 그는 잠시 멈춰섰다. 그리고 다이스케 아저씨를 보면 물 냄새가 나요. 그 냄새를 좋아해요. 나는 허리를 펴며 먼 산을 바라보았다. 좋아하는 냄새를 알아보는 건 좋은 일이야. 하지만 그 냄새가 내 발을 끌고 가게 두진 마. 아이는 웃었다. 걱정 마세요. 제 발은 제가 쥐고 있어요. 소웨이는 늦은 나이까지도 손을 움직였다. 나무의 결을 읽고 집들의 숨을 듣는 사람. 그는 밤마다 문지방을 한 번 쓰다듬었다. 오늘도 잘 닫혔군. 내일도 잘 열리겠지. 그의 말은 내게 하루의 끝과 시작을 알려주는 종소리였다. 때로 그는 류노스케와 술을 마셨다. 둘은 나를 사이에 두고 다투지 않았고 서로의 손을 인정했다. 류노스케가 말했다. 쇠는 불에 들어가야 단단해진다. 하지만 오래 불에 두면 부서지지. 소헤이가 고개를 끄덕였다. 나무는 물을 머금어야 살아난다. 하지만 눅눅하면 썩지. 나는 그들의 말을 들으며 생각했다. 사람의 마음은 불과 물 사이 적당한 온기와 적당한 서늘함을 오가며 제 자리를 찾는다. 언젠가 오스미가 병이 들어 누웠다.
그 여름은 유난히 더웠고 마을의 우물물도 얕아졌다. 오스미는 내 손을 잡고 속삭였다. 나는 오랫동안 문지방에서만 밤을 살았어. 그녀의 손은 가벼웠다. 누구도 오지 않으면 스스로 안으로 들어가는 법을 몰랐지. 나는 그녀의 이마를 씻겨주며 말했다. 문은 안에서 열고 닫는 거야, 오스미. 그녀는 잠깐 웃었다. 네가 그 말을 일찍 해줬다면 어땠을까? 내가 대답했다. 그건 누구도 대신 가르칠 수 없는 거였을 거야. 내 밤이었으니까. 그해 가을, 오스미는 조용히 갔다. 장례 후 나는 그녀가 늘 앉던 우물가 돌 위에 앉아 오래 물을 바라보았다. 물결은 아무도 모르게 깊었다 얕아졌다. 아이들이 자라고 떠난 뒤 집은 다시 작아졌다. 그러나 빈집의 숨은 더 또렷해졌다. 장독대는 햇볕을 견디며 더 맛있는 시간을 만들어 주었고 누에 방에는 더 이상 누에가 살지 않았지만 나는 종종 그 방에서 낮잠을 잤다. 고치가 터지는 소리가 꿈속에서 들릴 때가 있었다. 깨어나면 세상도 한 껍질 벗겨진 듯 선명했다. 나는 때때로 지난 발자국들을 떠올렸다. 다이스케의 물 냄새, 류노스케의 못, 소헤이의 나무빛. 그 모든 것이 내 밤을 통과해 낮이 된 것들. 어느 날 아주사가 돌아왔다. 도시에서 물들인 천을 들고 와 현관에 펼쳤다. 진한 남색과 붉은 빛이 어우러진 무늬. 엄마, 이건 새로 배운 염색이야. 밤에 물들이고 낮에 말리면 색이 깊어져. 나는 손끝으로 문양을 만졌다. 밤에 하는 일은 늘 색이 깊지. 아주사는 내 눈을 보며 조용히 물었다. 나는 누구를 집 안으로 들여야 할까? 나는 웃었다. 문 밖에서 오래 서성이는 발소리에 박자를 들어. 조급한 박자는 모서리를 깨뜨리고 천천한 박자는 나무결을 살려. 아주사는 고개를 끄덕였다. 엄마의 밤을 내가 배웠다면 내 밤도 누군가에게 길이 되겠지. 그녀는 내 빗을 돌려주었다. 이제 내 손에 맞는 빗을 내가 깎아볼게. 시게루는 산을 넘어 더 큰 산으로 갔다. 겨울 첫눈 내리던 날 그는 편지를 보냈다. 어머니, 산의 밤은 도시의 밤과 달라요. 너무 조용해서 내 숨이 어디까지 가는지 다 들릴 지경이에요. 그래서 더 조심하게 돼요. 내 숨이 누군가에게 닿으면 안 되니까. 나는 답장을 썼다. 숨은 닿기 위해 나오기도 해. 다만 닿을 곳을 네가 고르는 거다. 종이에 먹이 스며드는 속도를 보며 나는 오래전 등롱에 심지를 올리고 내리던 내 손을 떠올렸다. 소혜이는 어느 봄날 갑자기 쓰러졌다. 나무를 다듬던 손이 허공을 몇 번 허우적거리더니 고요히 멈췄다. 그는 마지막까지 문지방을 걱정했다. 오늘 문 잘 닫아야. 나는 그의 손을 내 뺨에 대고 속삭였다. 걱정 마. 당신이 가르쳐준 대로 닫고 당신이 가르쳐준 대로 열게. 그는 미소를 아주 조금 지었다. 그 미소는 나무결 사이로 스며들어 집안 곳곳에 남았다. 장례를 치른 뒤 도회몬 영감이 내게 말했다. 문을 함께 지키던 사람을 떠나보내면 불이 약해지는 밤이 오지. 나는 고개를 끄덕였다. 그래도 불은 내 손에 있어요. 영감은 내 눈을 보았다. 그래, 너는 처음부터 그 손을 배웠지. 이제 밤이면 나는 종종 문지방에 앉아 오래된 발자국들을 부른다. 누구의 것도 아닌 발소리, 그러나 분명히 내 삶을 지나간 소리들. 가끔은 누군가 문 앞에 서 있는 듯한 기척이 드문드문 느껴진다. 그럴 때면 나는 등롱의 불을 반쯤 내리고 부드럽게 말해본다.
오늘은 여기까지 혹은 조금 더 가까이. 그리고 나 자신에게 말한다. 기호에 내 밤은 여전히 내 것이야. 어느 늦어름 강가에 등불을 띄웠다. 어머니를 위해, 소혜이를 위해, 그리고 내 젊은 날의 나를 위해. 물결 위에 작은 불점들이 멀어졌다. 나는 속으로 오래된 소원을 다시 꺼냈다. 누군가와 내 삶을 묶게 되더라도 내가 고른 끈으로 묶이길. 이제 나는 안다. 끈은 한 번만 묶는 것이 아니다. 수없이 묶고 때로는 풀고 다시 묶는다. 중요한 건 묶는 손이 내 손이라는 것. 아주사가 내 옆에 앉아 물었다. 엄마, 요바이라는 말을 사람들이 이상하게 들을 때가 있어. 나는 그녀의 손을 꼭 잡았다. 사람들은 밤의 이름을 자기식으로 붙이니까. 하지만 우리에겐 다른 이름이었지. 뭔데? 아주사가 귀를 기울였다. 나는 미소 지었다. 선택. 그녀는 눈을 감고 한참 가만히 있고 있었다. 그럼 나도 내 밤에 그 이름을 붙일게. 우리는 한동안 아무 말 없이 강물 소리를 들었다. 집으로 돌아오는 길에 나는 문 앞에서 잠시 멈췄다. 문살에 손을 얹고 눈을 감았다가 떴다. 불심지를 올리고 바람을 가볍게 막았다. 밤이 골목으로부터 천천히 들어왔다. 나는 낮게 인사했다. 어서 와. 그리고 문을 닫았다. 내일 아침에도 잘 열기 위해. 내 이야기는 끝났지만 밤걸음의 규칙은 여전히 단순하다. 서로의 등불을 보라. 마음의 심지를 올리고 내리는 손을 존중하라. 누에가 고치를 짓고 나비가 되어 날아가듯 사랑도 껍질을 벗으며 자란다. 나는 그 껍질들을 이 장독대와 문지방, 나무빛, 굵은 못, 작은 접시 사이에 잘 간직했다. 언젠가 아주사가, 시게루가 혹은 그들의 아이들이 묻는다면 나는 이렇게 말할 것이다. 밤이 너의 것이듯 너의 삶도 너의 것이다. 네가 켠 불로 길을 찾아라. 누군가가 들어오면 함께 새벽을 맞고 아무도 오지 않으면 네 숨으로 새벽을 만들어라. 그렇게 말하고 나는 마지막으로 등롱의 불을 아주 조금 더 올릴 것이다. 밤은 아직 끝나지 않았으니까.